สบายดีเด้อพี่น้อง สวัสดีค่ะ เมื่อวานนี่ก็บ่ได้เฮ็ดคลิปเฮ็ดขับเลย ข่อยก็ได้ ลูกผัวมาแล้วก็ข้าจะดีใจ แล้วบ่ได้เฮ็ดฮอดคลิป พี่น้องเอ้ย เฮ็ดกระด้ำคลิปสองคลิป มื้อนี้ล่ะพี่น้อง จะเอาจัก 10 คลิปเลย เป็นอะไร บุ้ย จักสิเอาหยังเนาะพี่น้อง อ้าว ข่อยสิเว้าเรื่องอันนางอ้นได้ใบแรงงาน แต่ว่าเรื่องบัตรทอง ว่าข่อยนี่เว้าบ่แม่น เว้านั่น ค่ะ บ่แม่น ก็ถ้ามันผิดพลาดก็ขอโทษขออภัย ก็อย่าว่ากันเนาะพี่น้อง ข่อยก็เว้าตามนางอ้น น้องลาวก็บ่ได้ฮู้จัก ลาวก็บอกข่อยซื่อๆดอก อันนางก็บอกว่า ก่อนใบแรงงานกูออกละมน กูสิข้ามไปเอาใบแรงงาน ดีดีดี มึงข้ามไปเอาโลดเด้อ มึงอยู่นำหลานเด้อ กูอยู่ให้ก็ได้ หลานน่ะบ่ได้ยาก ไว้นำกูนี่แหละ ตอนแรกเพิ่นสิเอาเฒ่าเมฆน่ะไปไว้นำพ่อมัน เขาว่า จะไปไว้นำพ่อมันให้หยัง กูอยู่อยู่ เอาไว้นี่แหละ แล้วบัดนี้ฮะ เขาละให้กูน่ะไปเฮ็ดอันใบประกันสุขภาพมันน่ะ ไปเฮ็ดใบประกันสุขภาพน่ะ ใบอีหยัง แบบว่าเวลาเฮารักษาอีหยังแหละ อันเสียเงินบ่หลายหั้นนะ แบบใช้ อันนี้นางอ้นเว้าใช้สิทธิ์อัน 30 บาทคือคนไทยบ่ น่ะประมาณนั่นแหละ นางก็ว่า ก็เลยเว้าพื้นว่า 30 บาท บัดนี้ฮะ บัตร 30 บาท เข้าใจบ่ คนเฮามันบ่ฮู้ มันก็บ่ได้แม่นว่าแนวมันผิดดอก จังสิเว้าอยู่บ่เซา เว้าช่องนั่น เว้าช่องนี้ เว้าช่องนั่น เว้าช่องนี้ บัตรแบบ 30 บาทนะ หรือว่าบัตร 30 บาทคือแบบคนไทยเลยบ่ บัดนี้คอมเมนต์มา บัตรอันบ่มีดอก ต่างด้าวสิมาได้สิทธิ์ 30 บาทคือคนไทยนะ บ่มีแล้วก็แล้วไปดอกพี่น้องเอ้ย มันบ่แม่นแนวสิไปซีเรียสอีหยัง จังสิว่าพากันเว้าอยู่บ่เซา อันเว้าในช่องนางอ้นนะ ไปบอกอีคกนะ ไปบอกเอื้อยเจ้านะ เว้ามั่วๆ เว้าจั่งซั้น เว้าจั่งซี้ เอาไปเอามาคลิปเขา แล้วมาเว้าถึงกูอยู่บ่เซาบัดนี้ สูเป็นหยัง ถ้ากูผิดพลาดหน่อยหนึ่งนี่ สูสิเว้า พยายามเว้าให้กูผิดตลอดเลย กูขอโทษ จั่งซั้นนะ กูขอโทษสูซะ กูบ่ฮู้ กูต่างด้าว กูบ่ฮู้ กูก็เว้าตามเขาเว้า เว้าตามอีนางอ้นมันเว้า ใบรักษาสุขภาพ เวลาเฮาไปหาหมู่หาหมอ เฮาก็บ่ได้เสียเงินหลายหั้นนะมน ไปนี่ก็เขาสิพาไปโรงพยาบาล ไปเฮ็ดใบรักสุขภาพ หรือแนวใด นี่ก็ใบแรงงานน่ะ ก็คือเขาเอาซุมที่เฮ็ดแรงงาน กรมแรงงานน่ะพาไป บ่ได้ไปแต่ลาวดอก บางคนก็ว่า จะไปอันนั้นได้ยังไง ใบแรงงาน มันก็ต้องมีคนพาไปหั้นแหละ ซุมที่เขาพาเฮ็ดใบแรงงานหั้นแหละ ใบแรงงาน 10,000 กว่าบาท สิว่าจั่งใดซะ เว้าส่ำนี้ก็ผิดชูเนาะ ก็เว้าติ สามมนมันบ่แม่นเด้อ กูก็บ่เคยเฮ็ดใบแรงงานเนาะ สิให้ว่าแนวใดซะ เว้าอยู่บ่เซา เว้ายาวไปเลยบัดนี้ ไปบอกพี่เขยนะกับพี่สาวเธอนะ ไม่รู้อะไร เอาบ่ฮู้แล้ว บ่าวเพชรลาวก็บ่ฮู้นะ ลาวบ่เคยเฮ็ด ลาวก็บ่เคยฮู้ ข่อยคันที่เว้า เฮาก็ บ่ได้ศึกษาแนวนี้เนาะ เฮาก็เข้าใจว่าอันรักษาสิทธิ์ อันเจ้โทรมาบอกให้รักษาสิทธิ์ไปเด้อ เวลาเจ้าเจ็บเจ้าป่วยนะ ถ้าเจ้าบ่มาเฮ็ดงานก็บ่เป็นหยัง แต่เอื้อยก็อยากให้โตมาเฮ็ดอันนี้ รักษาสิทธิ์เวลาไปโรงหมอ โรงหมอ แล้วดีนะ แล้วว่า ถ้าเกิดว่าบ่อยากอยู่นำเอื้อย อยากย้ายหม่องอื่น เอื้อยก็ยินดีเฮ็ดให้ ใบแรงงานน่ะ มันมีใบแรงงานคือแบบ นายจ้างก็คือจ้างแบบสวมเปลี่ยนนายจ้างหั้นนะ ก็ต้องไปเซ็นออกจากนี่ แล้วก็เอาเป็นนายจ้างผู้นั้น คือเจ้าเนี่ยเป็นนายจ้างว่าซั่น สมมุติว่าซั่นซะ สมมุติ เอาลาวออกแล้วก็เจ้าก็เซ็นต่อ ความหมายค่ะ หมายถึงว่าเฮาไปใส่งาน เป็นใบเฮ็ดงานเฮาแหละเนาะ เว้าส่ำนี้ก็สิผิดสิแม่น เว้าอยู่บ่เซาซ้ำแต่มื้อวานนี่ กูบ่ได้เว้าหยังหลายนะ เว้าพื้นอันใบละงอกแรงงาน มื้อวานนั่งกินข้าวปุ้นนะคะนะ เว้าพื้นใบ 30 บาท ไม่มีหรอก ต่างด้าวจะไม่ได้สิทธิ์ 30 บาทเหมือนคนไทย เอา บ่มีก็บ่มี ก็เว้าดีๆ บ่มีก็เว้าดีๆ สามมนมันบ่แม่นเด้อ หรือสิเป็นใบอันอื่นบ่ ก็เว้าดีดอก กูบ่ฮู้จักเนาะ มันไม่มีดอก ความรู้เท่าหางอึ่ง ทำเป็นพูดนู่นนี่นั่น ไปบอกพี่เขยกับพี่สาวเนี่ยนะ นู่นนี่นั่น บอกกูนี่บอกดีๆ ถ้าบ่อยากให้กูด่านะบอกดีๆ กูก็บ่ได้อยากด่าดอก กูก็เมื่อยแล้วทุกวันเนี่ย กูเมื่อยแล้ว เบิดเรื่องหนึ่งเอาเรื่องหนึ่ง เบิดเรื่องหนึ่งเอาเรื่องหนึ่ง ครอบครัวกูแทบสิบ่เป็นสุขนำพวกมึงนี่ เอาตรงๆซะ จริงๆแล้วครอบครัวกูมันก็บ่ได้มีพิษมีภัยอิหยังดอก มีกินก็กิน เพียงแต่กูนี่ อันที่ว่าปากหมานี่มันก็ปากหมาเพราะพวกมึงคอมเมนต์ บ่ให้เกียรติครอบครัวกู ถามนู่นถามนี่ถามนี่ ถึงเวลาเดี๋ยวกูออกมาเอง ใจเย็นๆ เรื่องอะไรก็แล้วแต่ใจเย็นๆ เดี๋ยวกูออกมาเอง เดี๋ยวสูสิกระจ่างเอง มันหยังก็ได้ บ่ต้องถามดอก ถึงเวลากูเว้าเอง ถ้ากูบ่อยากเว้าคือกูเงียบไปเลย ว่าซั่นซะ กูให้กรรมพุ้น กรรมมันตามทัน มันบ่ได้ตามแต่กูดอก มันตามเบิดผู้ใดเฮ็ดหยังใส่กูน่ะ กูสิบอกไว้ให้ซะเด้อ เวรกรรมอะ เว้าดีๆ ติ มันบ่แม่นเด้อ นางมนต์จังซั่นจังซี่ สิมาด่ากัน สิมาเว้าให้กันให้หยัง เออ เว้าเพิ่นเว้าดูถูกดูหมิ่น เออ นี่แหละคนบ่มีความรู้ บ่มีอันนั้น บ่มี บางเทื่อคนมีความรู้มันก็บ่ได้รู้เสมอไป กูสิบอกไว้ให้ซะเด้อ เออ เห็นว่ามีความรู้ คนเฮานี่เรียนจบปริญญาเอก ปริญญาโท บ่แม่นเขาสิรู้เบิดทุกเรื่อง เออ เขารู้บ่แกงหน่อไม้ใส่หยังแหน่ บ่ฮู้ เออ ถ้าคนเขาบ่เคยเฮ็ด เขาเรียกความรู้รอบตัว สูเข้าใจบ่ เออ อย่ามาเกี่ยวหยังกันกับมีความรู้ อ้างแต่ว่ามีความรู้กับบ่มีความรู้ เรียนหนังสือ นี่แหละการเรียนเนี่ยมันอิหยังก็มันสำคัญว่าซั่น เอ้ย บางคนเรียนมาเขาก็บ่ฮู้เบิดดอก เขาก็ฮู้เฉพาะทางที่เขาเรียน คนเฮาน่ะ เคยอยู่กับอันใดมันก็รู้กับอันนั้น สิบอกให้ เออ เรื่องบัตรทองข่อยอาจสิเว้าผิดพี่น้องเอ้ย ก็คือเขาเจ้าเปรียบเทียบเขาเจ้าเรียนครู เรียนครู เรียนทหารตำรวจ แต่ว่าเพิ่นก็บ่ได้มีความรู้การเฮ็ดเครื่องบินเด้ คันเปรียบเทียบ เออ อันนั้นก็คือเฮายกตัวอย่างซื่อๆ คนเรียนช่างไฟก็บ่มีความรู้ช่างยนต์จั่งซี้แหละ น้องมนต์เลยอยากอธิบายแบบนั้น การเรียนมันแม่นอยู่ เรียนสูงมันก็ย่อมดีกว่าคน ย่อมดีกว่าบ่ได้เรียนอันอยู่แล้ว แต่ว่าน้องมนต์ก็แค่อยากอธิบายว่า แค่ว่ามันบ่ได้รู้ทุกเรื่องอะนะ เขาเลยเปรียบเทียบว่า คันเฮาเรียนครู เรียนตำรวจ เรียนทหาร เฮาก็บ่ บางเรื่องที่สูเรียนมาน่ะ กับกูบ่ได้เรียนน่ะ สิ่งที่กูเจอมา สูก็ยังบ่รู้ส่ำกู ถ้ากูสิเว้า อันนี้คือการเปรียบเทียบ เข้าใจเด้อ แต่ว่าการคนเรียนน่ะ มันก็ดีกว่าคนบ่ได้เรียนอยู่แล้ว เขามีช่องทางทำมาหากินหลาย ไปสมัครงาน มีวุฒิการศึกษา ไปสมัครงานที่ไหนเขาก็เอา ความหมายนะ คือเจ้าเรียนช่างยนต์มา เจ้าสิไปเป็นหมอได้บ่ซั่นเนาะ เออ กับเรื่องเมื่อวานนี่ข่อยจ่ม เห็นเอฟซีมา เห็นพิมพ์มาหลายคนเนาะ ว่ามันบ่เห็นดีนำ เออ ก็ขอโทษขออภัย ถ้าข่อยเฮ็ดแบบนั้นลงไปก็ เออ เอาเป็นว่า ก็อย่าเว้ายาวเนาะ คือข่อยมันโมโหเนาะ เข้าใจเนาะ คำว่าโมโห เออ ไปด่าแบบนั้น ไปจ่มแบบนั้น บ่เบิ่งหน้าหลาน เออ ก็แม่นความซุมเจ้า ข่อยบ่เถียงดอก อันนี้ข่อยบ่เถียงดอก มันแม่น ถ้ามันบ่สุภาพก็ขอโทษขออภัย ต่อไปนี่ข่อยก็สิบ่เว้าต่อหน้าหลาน แค่นั้นแหละ เออ สงสารน้องรุ้ง เออ กินข้าวไม่อร่อยเลย ก็อร่อยบ่อร่อยนางก็กินแบบนั้น แม่นจ่มบ่จ่มนางก็เป็นแนวนั้น เขาก็บ่สุงสิงกับไผอยู่แล้วนางรุ้งนั่น แล้วอยู่เฮือนแล้วก็อยู่แต่ในห้อง ถึงเวลาเราก็ต้องออกมากิน ถึงเวลาเฮ็ดเวียกเฮือนเราก็มาเฮ็ด เออ ซึ่งก็บ่ได้เกี่ยวกับข่อยอยู่แล้วในตรงนี้ฮะ เขาก็เป็นคนแบบนั้นอยู่แล้ว เขาคนบ่ปากอยู่แล้ว เออ เนาะ เขาก็บ่ได้มาสุงสิงกับไผ ว่าซั่นซะ กับน้องกับนุ่งเขาก็บ่ได้เล่นนำ เออ แล้วก็อยู่แต่ในห้องเรา มีเวียกแล้วก็ซักผ้าตากแพรล้างถ้วย แค่นั้น เออ มันบ่เหมาะสม เออ มันก็บ่เหมาะสมอยู่หั่นแหละ ด่าถากหน้าถากตาหลานเนาะพี่น้องเนาะ เออ ด่าให้หลานได้ยินว่าซั่นซะ เว้าแนวบ่ม่วน เว้าแนวบ่ดีให้เด็กน้อยได้ยิน มันเป็นอะไรไฟน่ะ คือมิดกิลีอยู่ มันก็กำลังสิติดขึ้นมา ธรรมดานะให้มันติดก่อน มันบ่มีลมออก เออ มันเอาไปตั้งชั่วโมงหนึ่งเลย เออ มันก็เดือดเลย เริ่มเดือดแล้วเนี่ย มันติดแล้วบ่ล่ะ โอ้ กระเด็นครึ่งๆ หมดแล้วเนาะ น้ำมา เอาเป็นว่าก็อย่าเว้าหลายเนาะบัดนี้ เออ ข่อยก็เข้าใจดอกว่ามันบ่ดีนะ ข่อยฮู้เบิดหั่นแหละ ซุมเจ้าบ่เป็นข่อย ซุมเจ้าบ่ฮู้ดอก ว่าคนมันมาตามรังควานชีวิตหมู่ข่อยน่ะมันแบบใด ที่ข่อยมานี่ข่อยบ่ได้หนีอีหยังเด้อ สิบอกไว้ให้ซะ เออ บางคนก็มึงหนีไปอยู่ลาวกับเมียมึงยังไงก็ไม่รอดดอก เป็นผีสังบ่รอด เฮ็ดผีสัง ผัวข่อยไปเฮ็ดผีสัง เอาไว้เพิ่นฟังที่ว่าลูกข่อยเป็นหวัดคุณครู เออ ไป มันหยุดหลายวันก็เลยมาเล่นพี่ น้องมะนาวน่ะเขาเป็นหวัด ยังคันได้เศร้า เออ ครูบอกว่าถ้าเป็นหวัดน่ะ ถ้าไม่หายน่ะอย่ามานะคุณแม่ แม่น ให้หยุดไปเลย เพราะว่าช่วงนี้โควิดบ้านเรากำลังระบาด เออ ในเมืองอันบ่หายดอก อยู่พุ้นมันก็ไม่มีแนวอยู่ บ่มีแนวเฮ็ด เอาก็เจ้าก็ขาบมาหาข่อยเด้อพ่อใหญ่ เออ ก็อยากมาอยู่นำกันนะเนาะ พ่อแม่ลูก เออ ข่อยก็คิดฮอดลูกข่อย ที่แรกที่ข่อยอยู่ข่อยบ่มาน้องมนต์นั่น ข่อยคิดว่าคันแม่นเกิดวันพุธหรือวันอังคารมันหาย น้องหายก็สิพาไปโรงเรียน ความหมาย บัดเหลียวเบิ่งแล้วก็ยังคืดกาดคืดกาดอยู่ บัดนี้ก็เลยว่า เอ้า ในเมื่อว่ามันหยุดเป็นอาทิตย์ไปโลด มันบ่เซาดอก คุณครูบอกหยุดไปเลย แล้วนี่น้องมนต์ก็เลยเอาพอดีตอนน้องก็สิได้ไปธุระ ก็เฮาก็มาอยู่เอาหลาน บัดนี้แม่นบ่ล่ะ ก็เลยข้ามมา ความหมายน่ะ ก็จั่งซั่นแหล้วเนาะ อันนี้เว้าพี่สังก็มีแต่หนี หนีไปอยู่ หนีไป หนีแนวใดก็บ่พ้นดอก ถ้ามันมีความผิดนั่น โอ้ย มันจะใส่คำแบบนั้น ทางนี้สู่หัวส้นฟ้าอยู่แล้ว สิบอกไว้ให้ซะ สูอย่าเว้าหลาย เอาไปตัวที่ ให้สุกูอยู่เหมาะๆ แม่ๆ แน่ครอบครัวกูน่ะ สุเย็นไปตามรังควาน ไปถ่ายรูปหม่องหั่น ไปถ่ายรูปเอารถกูมาเฮ็ดหม่องหั่นหม่องนี้ เรื่องบ่มีก็สรรหามาให้ มันถึงว่าอยากให้ประตูอยู่ดีๆ อยู่เหมาะๆ แม่ๆ มันอยู่เหมาะๆ แม่ได้บ่ รถเขาอยู่ดีๆ ก็ไปหาถ่ายมาออกเพื่อ รถกูจั่นเป็นหยังมาก็กูก็แจ้งตำรวจนี่ล่ะ บ่ต้องท่าก็ได้ดอก กูแจ้งอีหลี เว้ากันเลย เห็นเว้ากันไปปล่อยลมยางมัน ไปขีดรถมัน ไปปล่อยลม แล้วเว้าไปทั่วทีป เฮ็ดแล้วแหละ กล้องวงจรหน้าด้านซ้ำ มันเว้าออกไปทั่วทีป แจ้งความมาเลยหั่นแหละ ก็เห็นรถแล้วหน้าสุน่ะ ข่อยบ่อยากเว้าซื่อๆ เด้อพี่น้อง มันเคยมีเทื่อหนึ่งเอาเลย แต่ข่อยกับน้องมนต์ก็อุบไว้ ในเมื่อเขาเว้าไว้นี่ก็เลยเว้าซะ รอบหนึ่งขอมันจอดไว้แบบนี้ล่ะ ปล่อยมันลงกันทั้งสี่ล้อเลย เออ ข่อยก็บ่เว้า ข่อยก็ว่าอุบไว้ บ่อยากให้พี่น้องมาคิดหยังนำหลาย ผู้เพิ่นฮักเพิ่นก็คิดคือกันเด้ ข่อยก็เลยอุบไว้สะมุ่นซะ ข่อยก็แล้วไป เขาก็แล้ว บัดนี้มาพิมพ์แสดงว่าข่อยรู้แล้วพวกนี้อีหลี แล้วบัดนี้เขาบอก เขาเป็นคนเว้าออกจากปากเขาเองนะว่า สูอย่าเก่งหลาย ถ้าเว้าขึ้นมันไม่มีปัญญาทำอะไรหรอก มันไม่มีปัญญาทำอะไร แม้แต่เงินที่จะแดกข้าวก็ยังไม่มี เออ ก็แม่นอยู่หั่นแหละ แต่ถ้ามันถึงสุดๆ อีหลี กูก็คือสิ ถ้ามันสุดอีหลีว่าซั่นซะ เออ นะ กูบอกสูอย่าลอบกัดนะ เฮ็ดหยังให้ซึ่งหน้า บอกหลายเทื่ออย่าลอบกัด เขาเรียกลอบกัด เขาบ่ได้เอิ้นคนเก่งดอก เออ สิบอกไว้ให้ ซึ่งหน้าโลด เออ พี่น้องก็คิดเบิ่งเอาโลดเด้อ อันรถเขาปกติชาวบ้านเขาจะขี่ไปจอดไว้หม่องใด เขาสิไปใส จักโตเดือดร้อนหยังไปหาถ่าย ถ่ายเอามาลงเพื่ออีหยัง เอามาด่า โอ้ ตายแล้ว ถ้าถ่ายว่ากูเก่ง กูตามได้ กูเก่ง สูไปอยู่ที่ไหนกูก็รู้หมด แต่กี้ก็ปล่อยลงรถข่อยเทื่อหนึ่ง ข่อยก็อุบไว้ ข่อยก็บ่เว้า บัดนี้ข่อยเห็นเลยว่าผู้ใดเป็นคนมาปล่อยมัน เก่งบัดเก่งอยู่แต่ในหูมืดๆ ถ้าคนเก่งมันต้องเปิดเผยเลย มึงเห็นบ่ช่องอื่นด่ากันนะ กูเห็นเขาเปิดหน้าเปิดตาเลยเด้ เขาได้ยอดวิวอีก ช่องอื่นเขาด่ากันนะ เขาเปิดหน้าเลย อันน่ะขนาดมุดอยู่แต่เมืองนอกได้ยังอยู่ในมืดๆ ถ่ายรูปถ่ายหน้าถ่ายตาก็เอากระตอกการ์ตูนมาปิดไว้ ปิดเฮ็ดพี่สั่ง แอปเอาว่าสั่นเฮ็ดขาวโพเวอร์อยู่ เออ ใส่แอปมือถือ ไผก็เฮ็ดได้ กูก็เฮ็ดได้คือกัน แอปสวยๆ งามๆ นะ เออ ถ่ายเฟซน่ะ บ่ได้แม่นดอก โตจริงมันนะพี่น้องเอ้ย เออ แอปเอา แต่ใครเจ้าของว่างามสวย อยากให้เขาย่องว่าสวย สวยส้นตีนกูนี่ กล้องกูมือนี่มันเฮ็ดได้เด้ออีสัตว์ ส่ำนี้ล่ะเด้อ